హలో ఫ్రెండ్స్, ఈరోజు మీకు చాలా ఇంపార్టెంట్ మ్యాటర్ చెప్తున్నాను. ప్రతి ఒక్కరు కూడా స్కిప్ చేయకుండా చూడండి. మీకు అందరికీ తెలిసే ఉంటుంది. రీసెంట్‌గానే చిన్నపిల్లలకి కాఫ్ సిరప్ వల్ల చాలామంది పిల్లలైతే చనిపోయారనమాట. సో గైస్, అది కోల్డ్ డ్రిప్ సిరప్ అని ఒక సిరప్ ఉందనమాట. అందులో ఉండాల్సిన దానికంటే ఎక్కువ డోసేజ్ ఉండడం వల్ల పిల్లలకి ప్రమాదం అయితే జరిగింది. మీరు ఎప్పుడు కూడా నేను చెప్పే సజెషన్ ఏంటంటే, నాకు 9 ఇయర్స్ ఎక్స్పీరియన్స్ ఉంది. ఆ ఎక్స్పీరియన్స్ చెప్తున్నాను. పిల్లలకి ఎప్పుడు కూడా న్యూ బోర్న్ బేబీ దగ్గర నుంచి 5 ఇయర్స్ వచ్చే వరకు కూడా డాక్టర్ సలహా లేకుండా ఎటువంటి డ్రగ్స్ కూడా మీరు ఓన్‌గా మెడికల్ షాప్స్‌కెళ్ళి తీసుకొని వాడొద్దు. అండ్ అలాగే డాక్టర్ మీకు ప్రిస్క్రైబ్ చేసినా సరే, దాని మీద ఎక్స్‌పైరీ డేట్ దాని కంపెనీ చూసుకున్న తర్వాత మీరు వాడడం చాలా మంచిది. ప్రతి ఒక్కరు కూడా ఎక్స్‌పైరీ డేట్ చెక్ చేసుకోవాలి. అండ్ మనకి కంపెనీస్ ఉంటాయి. గవర్నమెంట్‌చే గుర్తించబడిన మంచి కంపెనీలు ఉంటాయి. లైక్ సిప్లా గానీ, లేకపోతే అబౌట్ గానీ, ఆల్కమ్, డాక్టర్ రెడ్డిస్ ఇటువంటి పెద్ద కంపెనీలు ఉంటాయి. చూసుకొని మనం ఎక్స్‌పైరీ చూసుకొని దయచేసి పిల్లలకి మాత్రం జాగ్రత్తగా వాడండి. ఫ్రెండ్స్, ఆ కోల్డ్ డ్రిప్ సిరప్‌లో డైథిలిన్ గ్లైకోల్ అనే కెమికల్ 0.1% ఉండాల్సింది 48% ఉండడం వల్ల ఏమైందంటే పిల్లలకి చాలా ప్రమాదం జరిగి పిల్లలైతే చనిపోయారనమాట. సో గైస్, మీరు ఎప్పుడైనా సరే పిల్లలకి ఏదైనా కాఫ్ సిరప్స్ కానీ, కోల్డ్ సంబంధించిన సిరప్స్ కానీ ఇచ్చేటప్పుడు ఖచ్చితంగా డాక్టర్ సలహా లేకుండా మాత్రం ఇవ్వద్దు పిల్లలకి. ఫ్రెండ్స్, నేను ఎప్పుడు కూడా స్టాక్ మార్కెట్ గురించి చెప్తాను వీడియోస్ ఎప్పుడైనా సరే. ఈరోజు ఈ విషయం ఎందుకు చెప్తున్నానంటే, పిల్లలు చాలామంది చనిపోయారు. ఇది ప్రతి ఒక్కరు తెలుసుకోవాలి. ఈ విషయం అయితే అందరికీ షేర్ చేయండి. స్టేటస్‌లు పెట్టండి. మీ ఫ్రెండ్స్ అందరూ కూడా షేర్ చేయండి. ఆ కోల్డ్ డ్రిప్ అనే సిరప్ మీకు ఎక్కడ కనిపించినా సరే మీకు దగ్గరలో ఉన్న పోలీస్ స్టేషన్ గానీ, హాస్పిటల్‌కి గానీ సంప్రదించండి. మర్చిపోకండి, పేరు కోల్డ్ డ్రిప్ సిరప్ అనమాట. నేను స్క్రీన్ మీద పెడుతున్నాను, ఒకసారి చూడండి.